더불어 사는 하루 되게 하소서. 나의 아버지 하나님, 새로운 날을 주시니 감사합니다. 오늘도 더불어 사는 하루 되게 하시니 감사합니다. 내 생각만 고집하고 다른 사람을 불편하게 하지 않도록 예수 그리스도의 마음을 품고 살게 하실 것을 믿습니다. 나만 옳다거나 내 생각이 훨씬 낫다고 여기는 교만함은 십자가에 이미 못 박혔고 지체들을 섬기고 싶은 마음으로 가득 채워주시니 감사합니다. 사람들이 나에게 기대어 안식과 힘을 얻게 하실 하루를 기대합니다. 함께 살아가라고, 사랑하며 섬기라고 옆에 두신 사람인 줄 믿습니다. 서로 힘들게 하거나 상처를 주는 동행이 아니라 서로 위로하고 지지해 주며 따뜻함을 주는 삶을 살게 하실 것을 믿고 감사합니다. 함께 할때 어떤 행복이 주어질지 기대가 됩니다. 주님이 나를 조건 없이 사랑하셨듯 나도 그들을 조건 없이 사랑하겠습니다. 예수 그리스도의 이름으로 기도합니다. 아멘. 서로 돌아보아 사랑과 선행을 격려하며 모이기를 패하는 어떤 사람들의 습관과 같이 하지 말고 오직 권하여 그날이 가까움을 볼수록 더욱 그리하자. 히브리서 10장 24절 25절 말씀. 아멘.